కుక్కలకి ఆత్మలు కనిపిస్తాయా? సమయం రాత్రి 2 గంటలు. కవిత నిద్రపోతూ ఉంది. రోడ్డు మీద కుక్కలు మొరుగుతూ ఉన్నాయి. కవిత నిద్రలో నుంచి లేచింది. ఇంకా కుక్కలు మొరుగుతూనే ఉన్నాయి. కవిత గది నుండి బయటకు వచ్చి కుక్కల వైపు చూసింది. ఆ కుక్కలు కవిత వాళ్ళ ఇంటి ముందు ఉన్న మరో ఇంటి వైపు చూస్తూ మొరుగుతూ ఉన్నాయి. కవిత ఆ ఇంటి వైపు చూసింది. అలా ఆ ఇంటి వైపు చూసిన కవితకి వెన్నులో వణుకు పుట్టింది. ఎందుకంటే అక్కడ ఆ ఇంటి మీద గాలిలో ఒక నల్లని ఆకారం నిలబడి ఉంది. కవిత వెంటనే అక్కడ నుండి ఇంట్లోకి వెళ్లిపోయింది. నెక్స్ట్ డే మార్నింగ్ కవిత వాళ్ళ ఇంటి ముందు ఒక టెంట్ వేసి ఉంది. కవిత వాళ్ళ ఇంటి ముందు ఉన్న ఇంట్లో ఎవరో చనిపోయారు. అంటే రాత్రిపూట కుక్కలు ఒక ఇంటిని చూసి మురిగాయి కదా, ఆ ఇంట్లోనే ఎవరో చనిపోయారు. మనుషులు చనిపోయేది నిజంగానే కుక్కలకి తెలుస్తుందా?